আঙ্কেল, মুখ সামলাই হতা হইবেন, অনে হারে ফালতু ডাইকতে লাইগ্গন না? অনর হতা ইন যদি আঁর চাচতো ভাইরে হয়, অনে মুখ দেহাইত ফারিবেন না? এ বেডা, এই সমাজত নে জাহান্নামে হনো বেডার লাগাল নাই। তুই চুতিয়া দে। চাচতো ভাই, খেতিত কি রদ্দে? চাচতো ভাই, আঁর আব্বা বাজারত গেইয়ে, হাতাল নাই, খেতি হলা এক্কানা চাইবাল্লাই আইস্যি দে। ও আচ্ছা, চাচতো ভাই, তোরে এক্কানা হতা হইতে আইস্যি দে। কি হতা, হসো না? চাচতো ভাই, আইদ্দে শুক্রবার আঁর বইনর আদ্দো হামিন, বাজারর মসজিদত। তুই যাইগিস, বুইজ্জস না? কি হস অডা, আইদ্দে শুক্রবার আদ্দো হামিন? এক্কানা নঅ নঅ সে, ইতিন কি সই যার গুদ্দা? চাচতো ভাই, হঠাৎ অই গিয়ে তো অইতালে তোরা উনাই না রে দি। আঁর বাপ নাই, তুই তো জানোস, ঠিক আছে না? আইদ্দে শুক্রবারে মসজিদত আই যাইগিস। আচ্ছা, সমস্যা নাই, আইদ্দে শুক্রবারে যাইম, ভালা হতা। তই বিয়া হডে অদ্দে, ফোয়া কিরি দে? চাচতো ভাই, ফোয়ার বাড়ি অইলদে ডাগুমফাড়া, ফোয়া থাদে ইতালি, বুইজ্জস না? ইতারা এডে বাফর দিনে বাড়িঘর আছে, পাঁচতলা বিল্ডিং বাইন্যে নতুন গরি। আঁই তোরে যাই ঝামেলার হারনে আঁই তোরে হই ন ফারি দে, বুইজ্জস না? আইদ্দে শুক্রবারে তোরে মসজিদত দেই ফানি, আঁই একজনে দুরাদুরি গরিত ফাইত্তাম না চাচতো ভাই। আচ্ছা, ঠিক আছে, সমস্যা নাই, শুক্রবার আঁই থাইক্কুম যেহানে হাজ ফেলাইয়েরে, তোর বইন মানি আঁর বইন, বুইজ্জস না? চাচতো ভাই, আঁই তোরে দেই ফানি, বুইজ্জস না? আঁই একজনে এদিন হাজ ন ফারিম দুরাদুরি। ওকে, আল্লাহ হাফেজ। আঁর বইন বিয়া দি দি গরিব ঘরত, দিনে আনি দিনে হাই। কিন্তু আঁর চাচতো বইনরে বিয়া দি ফেলাদ্দে ইতালি আলারে। এই বিয়া ইয়ান আঁই জিন্দেগিত অইতো ন দিম, ইয়ান যেনে নাই ভাঙ্গিম। টিয়া দি ফারি, ফইসা দি ফারি। মিস্ত্রি সাব, তুই এই মাসর মধ্যে আঁর হাজ রেডি গরি দিবে। সামনর মাসত আঁর ফোয়ার বিয়া, বুইজ্জো না? আঙ্কেল, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কন্ট্রাক্টর তোঁয়ারে ফাটাইয়ে দে না হাজত? না, না, আঙ্কেল, আঁই হাজত আইস্যি দে ন তো, আঁই আইস্যি দে অনর লয় এক্কান হতা হইবাল্লাই। ও, আচ্ছা, আচ্ছা, কি হতা, হঅ না? আঙ্কেল, অনে যে এক্কান হত বড় ভুল হাম গইত্তে লাইগ্গন, অনে জানন না? কি হঅ, আঁই আবার কি ভুল হাম গরির? আঙ্কেল, আঁই চাইদ্দে এক্কান অনর উপকার গরিবাল্লাই। উপকার গরিবার মন মানসিকতা আছে দে হাতাল্লাই আঁই 220 টিয়া গাড়ি ভাড়া দিনে অনর বাড়িত আই গেইয়ি দে, ডিরেক্ট তুয়াই তুয়াই ডাগুমফাড়া ইয়ানত। ও, আচ্ছা, আচ্ছা, তই কি উপকার গরিবে দে চাই হঅ না? আঙ্কেল, উপকার অইলদে কি জানন না? অনর ফোয়াল্লাই মেয়ে যিবা ঠিক গরগন মুরতলিত্তুন, মেয়ে ইবা তো বেজাল আছে। কি হঅ বেজাল আছে? মেয়ে ইবার লয় আঁর ফোয়ার লয় বিয়া শাদি একদম ঠিক অই গেইয়ে গো। সামনে শুক্রবার আকদে হামিন। তুই এতদিন ফর I in কি হইতে লাইগ্গো দে? আঙ্কেল, আঁই অনর ভালাইল্লাই হইদ্দি। আঁই 220 টিয়া গাড়ি ভাড়া দিয়েরে অনর বাড়িত আই গেইয়ি দে শুধু হতান হইবাল্লাই। ও আচ্ছা, আচ্ছা, তই মাইয়াফোয়া ইবা কি রহম বেজাল আছে দে, ইয়ান আঁরে এক্কানা গরি ভাঙ্গি হঅ না। আঙ্কেল, তইলে আঁই হইর তুই উনো। মাইয়াফোয়া ইবার লয় যে উগ্গা ফোয়ার লয় 5 বছরর রিলেশন আছিল, ইয়ান তুই জানো না? আহা, আঙ্কেল, তুই ইন কি হইতে লাইগ্গো দে? এই জবানার মাইয়াফোয়ার লয় তো রিলেশন থাইত্তারে। তাঁরার বয়সত থাক্কে আঁরা গইর্গি ফেম ভালোবাসা কি, ন বুঝো? তুই সামান্য হতা ইয়ান হইবেল্লাই না 220 টিয়া গাড়ি ভাড়া দি আই গেইয়ো দে? আর হনো বেজাল থাইলে ইন হঅ। আঙ্কেল, রিলেশনর মধ্যে বউত ঢিলের রিলেশন আছে, বুইজ্জন না? ইয়ার আগেও মাইয়াফোয়া ইবার লয় বুলি ফোয়াগ্গো বিশ্বে মরি গেইয়ে। অমা, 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 ইন কি হতা হঅ? তারফরে কি অইয়ে? তারফর আর কি অইবো? বউত ঘটনা, বুইজ্জন না, ইন যদি হইতে যাইলে এহন গোডা দিন লাইবো। আঁই হাম অনরে হইতাম আইস্যি দে, মাইয়াফোয়া ইবা যদি অনর ঘরত আনন, নিজর ফোয়ানর দুখ নিজে টানি লইবেন দে। আঙ্কেল, তুই ভালা মানুষ দে হাতাল্লাই নিজর ফকেটর টিয়া হরচ গরিয়েরে তুই আঁরে হবরগান হইয়ো। মাইয়াফোয়া ইবার লয় আঁর ফোয়ার লয় বিয়া ঠিক অইয়ে দে আজ 1 মাস। হনো বন্দায় আঁরে এই হবরগান ন হয়। আকদে হামিন অইবার আগে তুই যে আঁরে হবরগান হইয়ো, বেশ ভালা লাগে না তে, বুইজ্জো না? আকদে হামিন অই গেলে তো আঁই ফুরা ঠেকি যাইতাম। আঙ্কেল, এক্কান হতা অইলদে কি জানন না? আঁই অইলদে অন্যায়রে ফশ্রয় ন দি, দ্বিতীয় হতা অইলদে চুতিয়াগিরি ন গরি। আঁই নিজর ফকেটর টিয়া হরচ গরি অনর হবর ইয়ান হইবাল্লাই আইস্যি দে কিল্লাই জানন না? অনর ভালাইল্লাই। এহন ভালা আদ্দা হরাফ অনে বুঝন। আঙ্কেল, তুই যে আঁরে এত বড় বিপদত্তুন বাঁচাইয়ো, ইয়ানল্লাই তোঁয়ারে আঁই ধন্যবাদ জানাই, বুইজ্জো না? আইয়ো চলো নিচে যাই, এক্কান চা হাই। না, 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 আঙ্কেল, হইয়ন দিম বেশি, আঁই চা ন হাইয়ুম, বুইজ্জন না? আঁই অনরে বিশেষ গরি হবর ইয়ান হইবাল্লাই আইস্যি দে, যাই তইলে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ মানুষ্যুয়া যদি আইয়েরে আঁরে হবরগান ন হইতো, আঁই তো বউত বড় মহা বিপদত ফরি যাইতাম। দুনিয়াত এহনো ভালা মানুষ বাঁচি আছে। আঁই আর দেরি ন গরি আঁর ফুতারারে কল গরি হই দি, তার বইনর লগে যে আঁর ফোয়ার বিয়া ন অইবো, আকদে হামিন আঁই ভাঙ্গি ফেলাইতাম চাই, ইয়ান আঁই একটু জানাই দি। হ্যালো, ফুতারা না? জি তালে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ফুতারা, আঁই তোঁয়ারে এক্কান হতা হইতাম চাইদ্দি। জি তালে, হঅ না। এহন আগামী শুক্রবারে যিবা আকদে হামিন অইবার হতা আছিল, ইবা তো আগামী শুক্রবারে ন অইবো। কিয়া তালে? এহন আগামী শুক্রবারে আঁর ফোয়ার ইতালি ফ্লাইট ফরি গেইয়ে, বুইজ্জো না, বিজনেসর হারনে ইতাত্তে হালিয়েই ইতালি যগন ফরিবো, যার হারনে ইবা ফিছে দিলে ভালা অইবো। তালই, ফিছে ফেলাইলে তো ন অর, আঁই আত্মীয় স্বজন বেগ্গুন তো বুলাই ফেলাই। আহা, তোঁয়ার আত্মীয় স্বজন দে কি গরিবা? আকদে হামিনত তো ফোয়া ইবা লাগিবো। ফোয়া যেহেতু এমার্জেন্সি ইতালি যন ফরের, আকদে হামিন ইবা ফরে দিলে তো সমস্যা নাই। তালই, ইন অনে কি হতা হইতে লাইগ্গন দে? আরে ফুতারা, কিছু গরার নাই, কিছু গরার নাই, বুইজ্জো না? আকদে হামিন ফরে অইবো। আচ্ছা, ঠিক আছে, রাহি, আঁই একটু ঝামেলাত আছি। আচ্ছা, আসসালামু আলাইকুম। অচেনা উগ্গা ফোয়ার বনি ধরিয়েরে আঁই যে আঁর ফোয়ার আকদে হামিনান ফিছে দি ফেলাই, ইয়ান আঁত্তু গরন উচিত ন অয়। আঁত্তু জানন দরহার আছিল এই জিনিসগান লইয়েরে। মুরতলিত আঁর বন্ধু আরমাইন্না আছে। আরমাইন্নারে যদি উগ্গা ফোন গরি ফুছার লইলি, মাইয়াফোয়া ইবার ডিটেইলস বেন আঁই ন ফাইন্নি। আঁই আঁর বন্ধু আরমাইন্নারে উগ্গা ফোন দি চাই। হ্যাঁ, বন্ধু আরমান, হডে তুই? আঁই মুরতলি না। আঁই তোরে ফোন দি দি এক্কান হবর লইবাল্লাই, বুইজ্জো না? কি হবর? হস না। ও, তোরার ফাশে গুরালাইদের নাতিন উগ্গা আছে দে, ইবা চিনিস না তুই? ও, চিনি তো, চিনি তো। মাইয়াফোয়া ইবা কেন? ও, মাইয়াফোয়া ইবা তো ভালা। হাল্লা চাইলে দে? চাইলাম দে, আঁর ফোয়াল্লাই চাইলাম নি। এহন আকদে হামিন সামনর সাপ্তাত অইবার হতা। এ মাইয়াফুয়া বে কেন ইয়ান একটু যাচাই গরিবল্লা আঁই তোরে ফোন দি দি। ওই আর কিছু যাচাই গরন ফইত্তো ন, চোখ মুখ হাড়ি লই আইয়ো। মাইয়াফুয়া এনে ভালা আছে তো? ভালা আছে, পাঁচ ওয়াক্ত নামাজ দোয়া ফরে। ও, ইতারা অইলদে দুই ভাই, দুই বোন আর কি। হ্যাঁ, ঠিক আছে, ঠিক আছে, আঁরার ফাশে। তইলে আত্মীয়তা গরিত ফারিম না বন্ধু? হ্যাঁ, ফারিবা, ফারিবা। ও আচ্ছা, আচ্ছা, ঠিক আছে, তইলে ধন্যবাদ তোরে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আঁর তো জরুরি আঁর ফুতার লয় দেহা গরন দরহার। আঁই যে উগ্গা অচিনা মানুষর বউনি ধরি যে আঁর ফুতারে উল্টো পুল্টো হই আকদা হামিন ফিছে দি ফেলাই, ইয়ান আঁই ঠিক ন গরি। আঁত্তে যাচাই গরন দরহার আছিল। আঁই এক্কান জিনিস চিন্তা ন গরি দে মানুষ ইবা নিজর পকেটর টিয়া গাড়ি ভাড়া দিয়েরে কিল্লা আঁরে হতা ন দিছি। ইয়ান আঁই চিন্তা ন গরি ফাট গরি ফুতারে কল গরি উল্টো পুল্টো হতা হই ফেলাই। আঁই এক্কান আঁর ফুতার লয় যোগাযোগ গরি। এ ফুতারা, এক্কে আইয়ো। জি তালই, আইর। তালই, আসসালামু আলাইকুম। তালই, অনে ঘরত ন বই এনে খেতিত কি লাগিয়ো দে আঁরে তোয়াই তোয়াই? আরে ফুতারা, আঁই ফথমে তোর ঘরত গেলাম, বুইজ্জো না? এহন ইতারা হদ্দে তুই খেতিত। এতল্লা ঘরত ন বইরে সরাসরি খেতিত আই গেইয়ি দি, তোর লয় হতা হইবল্লা। আহা, তালই, এডে খেতিত কি হতা হইবা? চলো, ঘরত চলো। আহা, ঘরত ন যাইয়ুম, আঁত্তে সময় নাই, বুইজ্জো না? আঁই তোরে কি হইর উনো, আগামী শুক্রবারে আকদে হামিন ইবা ফাইনাল গরি ফেলো। আঁর ফুয়া ইতালি যাই ন ফারে, ইন যাইবো দে আরো 4 মাস ফরে। তালই, গত শুক্রবারে আকদে হামিন অইবার হতা আছিল দে, আকদে হামিন তো ন অয়। আঁর আত্মীয় স্বজন বেগ্গুন গুস্সা অই গিয়ে। আঁর চাচাতো ভাই ইদ্দে হাছা আছে, এক্কা ডাহি আনি। ও মা, ঠিক টাইমে আকদে হামিন ন অয় বুলি কি আত্মীয় স্বজন গুস্সা অই যাইত ফারিবো না? মানুষর হত আফদ বিফদ আছে, হেতল্লা আকদে হামিন এক সপ্তাহ ফিছে দি দির আঁই। তারফরে তালই, এদিনর ব্যাপার ইয়ান লইরে তারা এক্কা গুস্সা গুস্সি অইয়ে, ন বুঝো? আঁই তারে এক্কা ডাহি আনি, তারফরে এক্কা মিলি জুলি এক্কা হতা হই। আচ্ছা, ঠিক আছে, ফুতারা, তুই তারে ডাহি আনো না, আঁই ইত আছি। আচ্ছা, ঠিক আছে, তালই, অনে তুই অনে ডাহি আনিস। ইবা অইলদে তালই, ইবা অইলদে তালইর বন্ধু। সালাম দে। কি? ইবা হন, ইবা তোর চাচতো ভাই? হ, তালই, ইবা আঁর চাচতো ভাই। অনে চিনন নাকি? আগত্তু ফরিচয় আছে নাকি অনরার? কেন বলে চিনি নি? ইবারে আঁই ভালা গরি চিনি। ইবা আঁরে যাইরে তোর বউনির নামে উল্টো পুল্টো বউনি দিয়ে। যার হারনে আঁই তদন্ত ন গরিরে তোরে কল গরিরে হই দি আকদে হামিন এহন ন অইবো। কিরে চাচতো ভাই, তারে হতা যিগিন হর ইন ঠিক না? তুই ঘরর মানুষ অইরে কি বুঝাইয়েন? হতা জবাব দেছ না। আরে তোর চাচতো ভাই কি জবাব দিবো? তোর চাচতো ভাই আঁর সামনে জবাব দিত ফারিবো না? ইতে আঁর বাড়িত যাইরে 220 টিয়া গাড়ি ভাড়া হরচ গরি তোর বউনির নামে উল্টো পুল্টো বউনি দিয়ে আঁরে, বুইজ্জো না, বিয়ে ন অইবল্লা। মাইয়াফুয়া ইবা বলে হাল্লে বিশ্বাসী, হাল্লে ফাঁসি হাইয়ে, হাল্লে বলে 5 বছরর রিলেশন আছিল, উল্টো পুল্টো মিছে বুঝাইরে আঁর মাথা সাথা নষ্ট গরি ফেলাইয়ে ইতে। ইবা তোর হুইল্লা চাচতো ভাই? কিরে চাচতো ভাই, তালই হতা যিগিন হর ইন কি হাছা না? তুই হতা জবাব দেছ না, হতা কেন হর? চাচতো ভাই, আঁর ভুল অইয়ে, আঁরে এবারর মতো মাফ গরি দে, আঁই ন জানিরে তোর উল্টো পুল্টো হাজ গরি ফেলাই দি। তোর চাচতো ভাইয়ে ন জানিরে উল্টো পুল্টো হাজ ন গরে। তোর চাচতো ভাই নিজর পকেটর টিয়া গাড়ি ভাড়া দি 220 টিয়া দিরে আঁর বাড়িত যাইরে তোর বউনির নামে উল্টো পুল্টো ফিনিন মারেছি। যার হারনে আঁই আকদে হামিন ফিছে দি ফেলাই। ও তোর চাচতো ভাই আঁর মাথা নষ্ট গরি ফেলি উল্টো পুল্টো বুঝাইরে। উন অইলদে ফালতু মানুষ। আঙ্কেল, মুখ সামলাই হতা হইবেন, অনে হারে ফালতু দেখতে লাইগ্গন না? অনর হতা ইন যদি আঁর চাচতো ভাইরে হই, অনে মুখ দেহাইত ফারিবেন না? এ বেডা, সমাজর মধ্যে আঁর নামে হনো ব্যাড লেখন নাই। তুই চুতিয়া দে, তোর মতো চুতিয়া তেনা বেডা এনে লো বুলি সমাজর মধ্যে হাজার হাজার বিয়া ভাঙি থাকে। ফালতু বর্তন হাজার হবো, তুই আমার চোখের সামনে যা। যা বেডা, যা!